తెచ్చినట్టే కొందరు యాక్సిడెంట్ అయిన తర్వాత పట్టించుకోరు. నాకే పోలీసు వాళ్ళు పిలుస్తారు, ట్రీట్మెంట్ రికార్డ్ చేస్తారు, లేకపోతే నేను యాక్సిడెంట్ చేసిన అంటారు, అలా కోర్టు పిలుస్తారు, హాస్పిటల్ నన్ను ఫైన్ కట్టమంటారు, ఫీ కట్టమంటారు అని భయపడతారు. అట్లా భయపడద్దని చెప్పేసి ఈ పథకం తీసుకొచ్చింది. దయచేసి మీరు అర్థం చేసుకోవాల్సింది ఏంటంటే మీరందరూ కూడా నాకు రేపు ఉన్నది ప్రోగ్రామ్ ఈపీఆర్ కానీ డాక్టర్ హాస్పిటల్లో ఈపీఆర్ ఎలా చేయాలి, ఫస్ట్ ఎయిడ్ ఎలా చేయాలి, హాస్పిటల్ ఎలా చేర్చాలి అనేది రేపు కూడా ప్రోగ్రామ్ ఉంది. ఇవన్నీ చేస్తే మనిషి బతికే అవకాశం ఉంది. కాబట్టి దాని కింద కూడా ఒక స్కీమ్ తీసుకొచ్చారు. దయచేసి మనమందరం కూడా మన ప్రాణాలతో పాటు ఇతరుల ప్రాణాలు కాపాడాలి. మనం సురక్షితమైన రోడ్లను నిర్మించాలి. నేను ఒక వీడియో వేసిన, ఒక 3 నిమిషాలు వీడియో చూడండి. అది చూసిన తర్వాత మీరు అర్థం చేసుకొని అందరూ కూడా రోడ్డు భద్రతా నియమాలు పాటించవలసిందిగా కోరుతున్నాను.